ఫ్రిడ్జ్ డోర్ తీయగానే సిలిండర్ పేలి యువతి మృతి చెందిన ఘటన రంగారెడ్డి జిల్లా ఆదిభట్లలో చోటు చేసుకుంది. బెంగళూరు గేట్ గ్రామంలోని మై హోమ్ కాలనీలో నివాసం ఉంటున్న కొంపలి దీపిక మంచినీళ్ల కోసమని ఫ్రిడ్జ్ తీయగానే సిలిండర్ పేలడంతో కరెంట్ షాక్తో మృతి చెందింది. రంగారెడ్డి జిల్లా ఆదిభట్ల పోలీస్ స్టేషన్ పరిధిలో ఘోరం జరిగింది. ఇంట్లో ఉన్న ఫ్రిడ్జ్ షాక్ కొట్టడంతో మృతి చెందిన యువతి ఆదిభట్ల పోలీస్ స్టేషన్ పరిధిలోని బెంగళూరు గేట్ గ్రామంలో మై హోమ్ కాలనీలో నివాసం ఉంటున్న కొంపలి దీపిక మనోహర్ 17 ఇంట్లో చదువుతుండగా నీళ్ల కోసం ఫ్రిడ్జ్ తీయగా కరెంట్ షాక్తో మృతి చెందినట్లుగా పోలీసులు తెలిపారు. అనే పడ్డాయి తలాగు అక్కడ పడ్డది కాళ్ళు అదే ఉండులో పడ్డాయి చేయి మరుకులో ఏమో ఇలా తిండి తినకపోయినా అయిపోవచ్చు దగ్గర ఉండి Gracias.